你有冇體驗嘅 Benz E300呢隻運動款？準備改成立標商務嘅，平時開家用又冇問題，商務接待又冇問題，高端大氣上檔次。一陣跟住鏡頭睇一睇我哋改出嚟嘅效果 ，O 唔 OK？符唔符合你嘅口味？符合你嘅口味嘅話，可以過嚟揾我文哥。你懶懶心裏又有沒有再憶起我？可會恨我那一次做錯，沒法飛奔於當年從頭識過，想抱着你去解釋經過，為你分擔心中無窮痛楚，懷着千般失望，千般失落，一再去流浪，懷着一分激動，一分希望，匆匆再次回望，不記算是曾經努力過，分手也是曾經相識過，知否愛若遺失，所得幾多？改成咁樣嘅立標 E300，你想唔想要？想要嘅過嚟揾我，幫你改。多謝。